సో, ఇప్పుడు మీ థెరప్యూటిక్స్‌లో మీరు స్లీప్‌కి ట్రీట్మెంట్ చేస్తారు గదా! అసలు ఏం జరుగుతది మామూలుగా అక్కడ? సో, ఎనీ పేషెంట్ అంటే గురక, నిద్రలేమితనం, హుహు. లేకుంటే నిద్ర డిస్టర్బెన్స్ ఉన్న పేషెంట్ వస్తారు గదా! వచ్చినప్పుడు ఫస్ట్ డాక్టర్ కన్సల్టేషన్ అవుతది. ఓకే. సో, కన్సల్టేషన్ అయిన తర్వాత ఇఫ్ రిక్వైర్డ్ స్లీప్ స్టడీ అనే ఇన్వెస్టిగేషన్ చేస్తాము. సో, స్లీప్ స్టడీ మన దగ్గర హోమ్ స్లీప్ స్టడీ, ఇన్ ల్యాబ్ స్లీప్ స్టడీ. సో, ఈ 2 ఫెసిలిటీస్ ఉంటాయి. ఇంట్లో ఎవరికి అంటే ఓన్లీ గురక ఉంది. కొంచెం డే టైమ్ గూడా స్లీపీనెస్ ఉంది. సో, కానీ మధ్యలో లేవడము, లేసిన తర్వాత మళ్ళీ పడుకోకపోవడము ఇలాంటి ప్రాబ్లమ్స్ ఏం లేవు. అండ్ బీపీ, షుగర్ ఇలాంటి ప్రాబ్లమ్స్ ఏమీ లేని వాళ్ళకి మనము ఇంట్లో స్లీప్ స్టడీ చేస్తాం. సో, ఓకే. టెక్నీషియన్ ఇంటికెళ్ళి నైట్ హ్మ్. ఇంటికెళ్ళి మెషిన్ కనెక్ట్ చేసి మార్నింగ్ మళ్ళీ ఎళ్లి పికప్ చేసుకొని వస్తాడు. దాన్ని మా టెక్నాలజిస్ట్ రిపోర్టింగ్ చేసి, ఆ రిపోర్ట్‌ని అనలైజ్ చేసి ట్రీట్మెంట్ అనేది స్టార్ట్ చేస్తాం. ఓకే. ఇది హోమ్ స్లీప్ స్టడీ. మనకు అలాగే ల్యాబ్స్ ఉన్నాయి. స్లీప్ ల్యాబ్స్. సో, లెవెల్ 1 స్లీప్ స్టడీ అనేది గోల్డ్ స్టాండర్డ్. సో, ఎనీ స్లీప్ డిసార్డర్ విచ్ ఈస్ ఫిజికల్ అంటే మనకు జనరల్లీ బిహేవియరల్ స్లీప్ ఇష్యూస్ ఉంటాయి, సైకలాజికల్ ఉంటాయి. అలాంటివి కాకుండా ఫిజికల్ స్లీప్ హెల్త్ ఇష్యూస్ ఏదున్నా అది డయాగ్నోస్ చేయాలి అంటే 100% గోల్డ్ స్టాండర్డ్ ఈస్ లెవెల్ 1 ల్యాబ్ స్లీప్ స్టడీ.